ప్రశాంతమైన నిద్రను గురక దూరం చేస్తుంది. గురక తీసే వ్యక్తికే కాదు, ఆయన చుట్టూ ఉండే వారికి నిద్రాభంగం కలుగుతుంది. స్థూలకాయం, సైనసైటిస్, మలబద్ధకం, ఆస్తమా, వాతావరణ మార్పులు, మానసిక ఒత్తిడి వంటివి ఉన్నప్పుడు గురక వస్తుంది. అలాగే మద్యపానం, ధూమపానం చేసే వారిలో కూడా గురక పెట్టే అలవాటు ఉంటుంది. గురకతో పక్కవారికి ఇబ్బంది మాటెలా ఉన్నప్పటికీ దీనివల్ల గుండెపరమైన సమస్యలు కూడా తలెత్తుతాయి. సాధారణంగా నిద్ర అనేది ప్రశాంతతను ఇస్తుంది, ఆయువును పెంచి ఆరోగ్యవంతమైన జీవితాన్ని అందిస్తుంది. అలాంటి నిద్రకు విపరీతమైన భంగం కలిగించే గురక గురించి తెలుసుకుందాం. సమస్యను ఇలా గుర్తించాలి. నోరు మూసుకుని గురక పెడితే నాలుకలోనే ఏదో సమస్య ఉందని గమనించాలి. నోరు తెరుచుకుని గురక పెడితే గొంతులోని మృదువైన కణజాల సమస్యగా గుర్తించాలి. వెలకిల్లా పడుకుని గురక పెడితే ప్రధాన సమస్యగా గుర్తించాలి. ఏ రకంగా నిద్రపోయినా గురక వస్తుంటే మాత్రం వెంటనే వైద్యులను సంప్రదించాలి. గురక తగ్గేందుకు సింపుల్ టెక్నిక్ ఇప్పుడు తెలుసుకుందాం. గురక తగ్గించాలంటే చెరో అర టీ స్పూన్ ఆలివ్ ఆయిల్, తేనె కలిపి రాత్రి నిద్రించే ముందు తాగినట్లయితే మంచి ఫలితం కనబడుతుంది. రాత్రి నిద్రించే ముందు మరిగే నీటిలో 4-5 చుక్కలు యూకలిప్టస్ ఆయిల్ వేసి ఆవిరి పట్టాలి. ఒక గ్లాసు వేడి నీటిలో అర టీ స్పూన్ యాలకుల చూర్ణం కలిపి రాత్రి నిద్రపోయే ముందు తాగి పడుకుంటే మంచి ఫలితం కనబడుతుంది. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, అందరికీ షేర్ చేయండి, కానీ సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి.